오랜만에 월디의 운동 영상을 담아봤어요. 여름 내내 기운이 없던 월디가 가을이 되니까 다시 생기가 돌더라고요. 컨디션이 아주 좋아져서 저도 덩달아 기분이 좋았어요. 오늘은 영상을 찍어주시는 분과 함께 했는데요. 오자마자 재채기만 하시고 월드를 놀래켰답니다. 그래도 덕분에 재채기 부스터로 긴장감은 확실히 올랐어요. 그동안 3-4개월 정도는 소륵 운동만 하다가 오랜만에 대륵 운동을 해봤는데요. 정말 좋았어요. 저는 월드가 처져 있어서 둔할 때보다 예민해져서 작은 사인에도 잘 쉽게 반응해줄 때가 좋더라고요. 오늘은 딱 그런 날이었어요. 자기 페이스대로 알아서 잘 움직여주고 셀프 캐리지가 아주 좋은. 구보할 때는 앞으로 끄는 힘이 강했는데요. 이럴 때는 원운동이나 이행운동을 자주 해주면서 말을 집중시키는 게 좋아요. 특히 일반 회원분들 말이 갑자기 놀라서 전력 질주를 할 때 마장을 크게 쓰면 말이 더 빨라지고 기승자는 놀라서 다리를 더 세게 조이게 되죠. 그럼 이제 악순환이 시작되는 거예요. 그럴 때 안쪽으로 강하게 밴딩을 주고 작은 원을 그리며 속도를 줄이는 게 효과적이에요. 답보를 들어갈 때는 목표 지점을 확실히 정하고 시선을 그곳에 고정하세요. 플라잉 체인지를 한다고 말머리를 좌우로 크게 밴딩을 주지 말고 말머리는 똑바로 일자로 두고 리듬은 4템피에서 3-2-1 템피 순으로 해주면 좋아요. 오늘 저희 월디가 4템피에서 1템피까지 정말 잘해줬는데요. 아쉽게도 지금 동영상을 찍고 계신 분께서 1템피만 쏙 빼놓고 촬영을 했더라고요. 지금 영상의 소리를 들어보시면 아시겠지만 저도 템피를 할 때마다 항상 속으로 하나 둘 셋 넷 하나 둘 셋 이렇게 리듬을 세고 있어요. 월드는 앞으로 강하게 끌어주는 말이 아니에요. 그래서 최대한 다리로는 보내고 손으로는 살짝 연결만 해주고 답보 변환을 해요. 월드한테 첫 번째는 앞으로 가자예요. 뭘 하든 말이 활발해야 뭘 할 수가 있지 이 액티베이션이 없으면 아무것도 안 돼요. 뒷다리 빠지고. 말마다 다 다르겠지만 월디는 일단 앞으로 나가는 게 가장 중요한 말이에요. 이렇게 경숙보를 끝으로 훈련을 마무리했어요. 오늘 날씨가 너무 좋아서 월디랑 저는 외승을 나가기로 했어요. 저희 월디도 외승을 정말 좋아하지만 내리막길은 유독 싫어하더라고요. 처음엔 아까처럼 꼭 한번 멈춰서 거부를 하죠. 그럴 땐 단호하게 타이르고 나면 그제서야 잘 가요. 사람이나 말이나 다 똑같아요. 오르막은 힘들지만 이로운 운동이고 내리막은 조심해야 하는 길이죠. 내리막에서는 최대한 천천히 상체를 뒤로 두어 무게중심을 말 후부 쪽에 실어주세요. 앞으로 쏠리면 말의 앞다리에 무리가 가서 부상의 위험이 커집니다. 이렇게 기분 좋게 운동하고 바깥 공기를 마시며 승마장 구석구석을 누비는 게 정말 행복했어요. 지나가던 중에 큰 소리에 월드가 놀랐을 때는 저는 말 지나가요, 사람 있어요 이렇게 일부러 크게 소리를 내요. 오랜만에 마장해온 저의 찍사님은 주차장에서 멈추시더니 혼자 다녀오세요 하시네요. 누가 봐도 빨리 가고 싶은 저 표정 보이시죠? 하지만 저에겐 지금부터가 진짜 시작이에요. 월디 포카리 줘야지, 샤워 시켜야지, 굴레 닦아야지, 당근 씻어줘야지, 벽 정리까지 하고 마지막 저 샤워까지. 오늘은 특별한 간식도 준비했어요. 바로 옆집 볼리맘이 직접 키운 당근. 바로 김포 당근이라고. 풀향이 정말 진하고 달콤해서 말 친구들이 모두 환장하며 먹었답니다. 그리고 요즘 제 영상을 보시고 승마용품 관련해서 댓글이 보여서 조만간 제가 아껴둔 제 승마용품을 나눔하는 시간을 가져보려고 해요. 마지막으로 오랜만에 놀러온 제 아기 친구들도 방목장에서 신나게 놀고 마지막엔 다 같이 장어 먹고 하루를 마무리했어요.